觀眾朋友，大家好，歡迎收看這禮拜个客家新聞雜誌，𠊎係劉怡萍。美濃馬偕復興運動，上一集帶大家看著百年馬油廠，在第四代接落來做了後，煞猛分美濃唯一个馬油廠繼續做落去个故事。那麼9年前，客家新聞雜誌个鏡頭，都係記錄一群農民在美濃復耕馬偕過程。這一路行來，實在係難還較難。這禮拜帶你繼續來看。記者林秋玲、龔秋明个報導。 50分鐘左右。 機器緊操，裡肚个馬偕也定定仔熟咧，看著有出煙，就差毋多做得倒出來咧。愛分幾多樣个正做得？ 哦，今日反正八九十度啊，比像頭頭恁涼，該食个口感較好，啊，跟也香味收落來。啊，問彼个禮拜下哦，溫度就真正高，哦，變苦。變苦做出來麻醬食毋得。緊摎盆仔愛降低馬偕个溫度，續下來第二步，正經目珠愛當好正做得。 雙心兩粒，兩粒，這一粒，還有一粒。哎，𠊎試哦，就明白講吼，𠊎係背食下，係無擇著啊，一般就毋使擇个。通常第七下、第八下就背著个。 歸盆都烏烏，到底在該擇麼東西呢？敢講係有黃金，正擇到恁認真係。 啊，有有有欸，啊，這個無可能，這個無可能，因為係顏色當明顯啊，色澤當明顯啊。啊，過你滾動下，你就會有感覺啊，因為滾動个，因為較大顆嘛，會蒸較慢啊，𠊎看得到。 一台選別機，動下都愛10過20零萬銀，均可以省人工，摎毋係馬偕个東西擇出來。 草紙啊，你看，這个草紙啊，再擇一擺。嘿嘿，就多多炒下有一下時間，炒半點鐘。嘿，啊，因為有老化个，所以緊擇緊慢。 這恁大盆个馬偕當中，差毋多做得擇出20粒个草紙，就像係大海撈針樣仔恁難。擇好个馬偕就準備愛拿去磨漿。 嘿，那再加200。嘿，無共樣。就顆粒狀較明顯。就像拿打槍式个那種感覺，有皮肉上面。 這日炒了兩大盆个馬偕，已經係第四代个吳頭家講，這兜也均可做出65罐邊仔个馬偕漿定定，想愛還較多也無辦法。 到尾就會無關係啊，速度啦，就電腦定時，哦，炒40分鐘倒出來，反正佢大部分還有調好時間，所以熟度對來講無會重要。哎，可以，後尾再處理就好了。像講𠊎市面上買芝麻醬啊，規罐个有五分之一大半還一層油啊，對𠊎來講啊，無法理解，𠊎恁多油。吳進賢講，18年前轉家鄉接下麻油工廠个時，厥爸爸就有特別交代，做生理定著愛有信用，絕對愛維持好品質。 像𠊎接油廠个下，爸爸講，阿公交代啊，起碼有個辛苦啊，該毋會賣有多東西个就無做个，哦，也好過辛苦，佢無望講孫仔以後會接啦，啊，講就要求講，該賣就正過賣一種，正過賣純个。 一杯是500，砂糖放進來，盡量在80度以下，可是你就是溫度還是要提升，把那個砂糖溶解，還有芝麻醬放進去。 在鑊仔肚倒入牛奶，定定仔加粉，為著愛行銷麻粿，還摎麻粿拿來做冰淇淋、奶酪這兜產品，增加麻粿个營養摎附加價值。 剛剛𠊎自家有做麻醬，啊，蓋多人來買个就問講，哎呀，仰仔食啦？嘿，然後就是一個發想，就想講，哎，那來做你个奶酪，今到背賣啊，再賣很夯啊，然後賣蓋多人蓋好食。啊，𠊎等个麻粿加麼个攏都很搭啦，味緒攏蓋夾啊，蓋夾味，所以加入去又好食又夠甜夠蓋，又有營養恁呢，就想做恁呢个甜點。 這款麻粿醬原料除了烏麻粿以外，麼个都無加。還過對原料，吳志賢有佢个堅持。 佢本身个口味啊，上肚口味較好啦。另外有用過進口个麻來做芝麻醬，無到𠊎標準。所以因為𠊎賣都係，你𠊎感覺𠊎好，可以食个東西，𠊎攏賣。 吳志賢講，最多該下，美濃做得講，十一半个土地都係種麻粿个。收成過後，就會拿到麻油廠去榨油。 以前𠊎等還係人帶麻來，𠊎等代工，麻油獎俾𠊎等分一半，啊無就以麻賣𠊎等，𠊎等將麻油賣分無種麻个人，愛食麻油个人，哎，兩種方式。所以以前𠊎媽媽講，人打早來拿麻來行路，對人家先行路打早4點出發，6點半到𠊎等啊，啊𠊎等麻油愛下晝2、3點正整好。啊佢也初料，𠊎媽媽當初還洗頭放來，還煮餐請人食飯。 恁有人情味个場景，均可留在歷史當中咧。毋過無忒个麻粿園場景，還係做得復刻轉來。10過年前，吳志賢摎佢个好朋友開始在美濃種麻粿。𠊎俚个鏡頭也摎這恁艱辛个過程記錄下來。 那個就已經在掉的聲音了。 對啊，你看那像下雨一樣，不是很好聽嗎？但是這樣太熟了啦，因為有些吼，是因為沒有碰到下雨，如果碰到下雨，這種裂開的，它在樹上它就會彈開之後它會發芽。 這係溫文祥个第四枋麻粿，逐擺佢都用無共樣个方式來種，堵著个問題也百百種。 用空種个，因為發芽率忒低。運動員个吼，運動員恁呢，佢呢種下去泥地背後，彼講濕度忒濕个話，會陰著啊，會陰死。過加上日光會飛，所以差毋多規个恁呢，種下去，種下去，補个四擺吼，差毋多發芽率嘛通五成。 溫文祥講，美濃大規模土地重劃之前，當多係旱田，種得个作物毋多。農民會在園仔拗起來過後，較燥旱个時期種麻粿。民國60零年，土地重劃過後，有了水圳、農路，美濃泥肉好，種麼个都好，會恁好供个麻粿也就日見日無人種咧。 啊，因為佢恁細粒个咩吼，蓋強撐啊，所以變成講，漸漸都無人種个啦。啊，當然，如果對國外進口嘛，就蓋俗，哈，蓋俗，過𠊎等臺灣種个根本都發毋來啊，發毋來。所以漸漸个在美濃吼，真的應該講啊，這次都絕跡个啦。 溫文祥這个園仔，50年前就係種過麻粿，這下又再過看著。 啊，𠊎種麻都因為還細，可能還細對麻个有情感啦吼。啊，天天如果都好𠊎等參加一個計畫，像𠊎等毋曉種个時節，吼，會有一個工錢个補助啊等等，實在講毋會了錢啦吼。 溫文祥摎佢个小農，在美濃用無同个方式來種，麻粿都還在園肚，就已經分人種分淨淨。 那5%當中，最大量都對桃園市這片種，能夠用無毒个方式種个吼，蓋少。啊，偏偏這種無毒个方式，這種麻个需求量其實蓋大量。 這个就係呢芝麻个豆莢，啊，這轉色个，開始會到成熟个，所以應該擘開來都變到烏色个。哦，這擘開來，這就會看得到个，這就係黑芝麻。但是佢芝麻，你看一排，差毋多一排通差毋多20粒，啊，所以這有四排，等於差毋多80粒。 鍾紹文用挖个方式來種，摎溫文祥全無共樣，只係毋堵好挖到長節，又無落化學肥，無施農藥，逐頭都生到毋係一個，結也少了幾半呢。 問老一輩个人講啊，𠊎頭擺種無恁講究啦，就無去講啊開一溝一溝，𠊎就變啊講就大大个就直接掖。佢講恁呢等到較密集，風吹啊落雨，等到較毋會烏忒。 種四分零地正收到180斤，均可種出55罐600cc个麻油。 啊，在完全無技術性个情況下就種了啦，啊，種了結果輸上，跌到地泥下變輸个較多。其實打毋拚，就像講食健康啦，因為也恁呢，因為就像食物相同啦，也量少，細量來，無辦法講達成收支平衡啦。 去美濃幾下儕種啊，每個人種个方式都無相同。啊，𠊎就做得來看下這出个吼，對恁呢以後種這作物最好个方式。 麻粿草仔殼雖鋪在地泥項放佢冷，百年麻油廠到今還照等老法來浸油。毋過本地麻粿產量少，均可用進口麻粿來浸油。 嘿，𠊎等目前還係用大結个，因為大結个品質還係所有進口來个，還係品質最好个。哦，啊毋過這幾年啊，因為一片水患啊，哦啊落大雨啊，恁呢，哦天時無一定，所以這價數嘛進來真高。因為這起一斤起勢就起了兩擺啊，係啊。 因為進口麻粿毋確定因素多，吳進賢決定自家來種。 用進口个吼，到時節人毋會出口个，𠊎等買無个，啊𠊎等再來開始學習仰種吼，這个時節就忒慢了。所以就想講，遽遽來種，毋管有成功抑失敗啦。 所以佢決定用10年个時間，重新建立美濃種麻粿个基礎資料。毋過，佢个小農都認為，愛在美濃大面積來推廣，實在當難。 前前後後係因為講難種，啊，願意加入个人較少呢，所以幾乎無麼个競爭者，所以前景較好。 啊，講復耕苧麻還係一個理想啊，一個態度啦。吼，𠊎在美濃講大面積个種麻个，實際上有點困難，因為𠊎等美濃个泥肉打蠻好，去凊彩種其他農作物，收成攏打蠻好，毋會想講來做恁辛苦个，種麻打蠻辛苦个，該種產業。 毋像美濃白玉菜頭、細tomato、紅豆角這兜其他作物，收起來過後直接就賣得，麻粿愛加工過正賣得。還過每節愛用到个設備摎工這兜，定著愛考慮落去。過因為有氣候變遷个挑戰，麻粿正經係緊來緊難種咧。所以吳進賢今年過不種就放忒無種。 嚴重个生病攏死忒，因為7月底到8月攏每日攏落雨，像頭先看落雨，第一下收工个就出忒一台，啊，𠊎種个麻，較多農作物攏死忒。 結果你也愛再付工過來吼，實在講，包括你種个技術啦，吼，還有你愛育秧个啊，甚至講愛收割一下一種機器啊，吼，都無。全部愛靠人工。啊，愛靠人工个，你知嘛，恁呢成本就變到較高个啊。 雖然恁多困難，毋過還係會種麻粿。毋單淨係想愛摎種麻粿个技術保存下來，也係愛來推廣食農教育。 做食農教育本來，𠊎工廠人可以看到麻仔生到仰樣式，麻仔生長个環境還係仰个，吼，啊，大个還係生到麼樣式，分有食嘛看得到。它的整個生長環境對佢來講，還係對印象最深恁呢。 如果你也較有心，如果希望該一個傳統也做麻油，做得該保留下來。那甚至還希望就講，再將這麻吼，再種過去啊。好，所以這點𠊎講，對𠊎來講，就保留地方上个一種特色作物，吼，還有一種特色个一種食品來講，還係有較大个一個價值。 在美濃重建麻粿園，也透過各種个方式，希望都市人有機會做得摎農村連結。 進鄉連結，就是進鄉就是指青年返鄉，或是像我就是雖然不是美濃人，但我來到這個地方，是進入這個進鄉，那我要怎麼跟這個地方有連結？那我們今年就透過食物的形式，然後從食物飲食拉到在地的文化跟物產。摎其他作物來比，種麻糕失敗率高，會摎成本收倒轉來無恁快。毋過，復耕麻糕這條路還係會堅持行下去。在美濃重現麻糕業，毋單淨係理想，對在地个農業文化摎歷史傳承，還過係有機个價值摎重要性。